హలో గైస్, వెల్కమ్ టు విలేజ్ బార్సార్ ఛానల్. ఫస్ట్ వీడియో మీ అందరికి నచ్చిందని మనస్ఫూర్తిగా కోరుకుంటున్నా. అలాగనే మేము సెకండ్ వీడియో కూడా ఫ్రాంక్ మీద ప్లాన్ చేసాం. సో ఆ ఫ్రాంక్ ఏంటంటే ఒక వాటర్ బాటిల్. సో కాన్సెప్ట్ ఏంటంటే నీడ్ ఫర్ వాటర్. సో ఈ వీడియో నేను చెప్పేదానికంటే మీరు వీడియో చూడండి. వీడియో చూసిన తర్వాత మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని క్రేజీ ఫ్రాంక్స్తో మీ ముందుకు వస్తాను. నేను మీ కేకేక యూట్యూబ్ ఛానల్ ఫ్రాంక్స్. అది కాదు ఫ్రాంక్, ఇది ఫ్రాంక్ ఎవరో ఏం ఉత్సాహం అండి, పనికిమాలిన ఉత్సాహం. ఉత్సాహం ఎక్కువ ఉండదు కదా, తెలివి తక్కువ ఉత్సాహం పనికిరాదు కదా. సో అది ఏంటంటే మనము బిజినెస్ లో ఏదైనా మనం బాగా చేస్తే బాగా వస్తుంది. ఆ బిజినెస్ లో మనకు ఒక మనిషి కావాలి. ఎవరో సరిపడు కదా ఇప్పుడు మీ ఇద్దరం కలిపి ఒక బిజినెస్ చేస్తున్నాం. ఆ బిజినెస్ ఇంకొకటి ఉంటే మనకు సరిపోతుందని మేము ఆలోచిస్తున్నాం. ఏమైనా ఇంట్రెస్ట్ ఉందా? ఏం బిజినెస్ ఇదే గొప్ప మనం వర్క్ చేస్తాను అట్లయితే మీకు ఇది ఇంకా యూజ్ అవుతుంది. మేము చెప్తా కదా అదేం లేదన్నా, ఒక చిన్న పని అంతే. జస్ట్ మనం ఇన్వెస్ట్ చేసేది ఏమి ఉండదు బిజినెస్ మీద. నువ్వు డైరెక్ట్ వచ్చి మాతో జాయిన్ అయ్యే అగ్రిమెంట్ మీద సంతకం పెట్టాలి. ఇన్ని నెలలు మీ దగ్గర ఉంటా అని. నువ్వు చెప్తే కదా మా సంతకం అంటున్నారు. అదే ఏం లేదన్నా, జస్ట్ ఇప్పుడు ఫోన్ కూడా వచ్చిందా దాని గురించి? ఫోన్ కూడా మా ఓనర్ ఇప్పుడు మా ఓనర్ బాధ ఏంటంటే మీ ఇద్దరు చేయలేరు, ఇంకొకరు కావాలి మీకు అని అంటాడు. సో అందుకు నువ్వు చెప్పనా కొంచెం మాకు మంచి స్టైల్ కనిపిస్తున్నా మా బిజినెస్ లో ఉంటే. ఎందుకు పుడతారో కూడా తెలియదండి మనుషులు కొంతమంది. బేసిక్ డెవలప్ అవుతామని. ఇప్పుడు మీ ఇద్దరం బిజినెస్ చేస్తాం కదా, నెలకి ఎట్ట కాకుండా మాకు 2 లక్షలు వస్తుంది. సెన్స్ ఉండదు మనుషుల దగ్గర. నెలకు 2 లక్షలు, అతను 1 లక్ష నాకు 1 లక్ష, నువ్వు వచ్చిన అనుకో 3 లక్షలు అవుతుంది. అది మనిషికి 1 లక్ష రూపాయలు. నెలకు 1 లక్ష ఏ దాంట్లో వస్తాను చెప్పున్నాను. చేసే మూడు ఉత్సాహం సర్వనాశనం అయిపోతాయి. గవర్నమెంట్ టీచర్ జాబ్ కూడా 1 లక్ష రూపాయలు రావడంలే కదా. నువ్వు ఎట్లా ఖాళీగా ఉన్నావు, మా బిజినెస్ చేర్తావేమో చెప్పు, చేర్పించుకుంటాం. వర్క్ అయితే ఎక్కువ ఉండదు, డైలీ అయితే చేయాలి, ఎక్కువ అయితే ఉండదు. చెప్పండి అన్న ఏం చేయాలి. నీకు ముందు ఓకే అంటే నీకు ఆ పని చెప్తామన్నా, లేదంటే ఎట్లా? ఓకేనా? చేస్తావా? పక్కా చేస్తావు కదా? మీరు చెప్తారా నేను చెప్పమంటారా? డెమో ఇవ్వాలా? డెమో కూడా ఇవ్వాలా? డెమో కూడా ఇక్కడే మీకు చూపిస్తాం ఎట్లా చేయాలి వర్క్ ఉంటుందని. సో ఫస్ట్ ఆ వర్క్ ఏంటంటే, ఇప్పుడు నువ్వు చెప్పలే ఓకే ఇవ్వండి. ఇప్పుడు ఈ బాటిల్ ఉంది కదా, అర్జెంట్ గా మీకు బాత్రూమ్ వచ్చి ఏం చేస్తాడు? ఇంకా ఎక్కడైనా ఈ ప్లేస్ లో వస్తుంది అనుకో, వాటర్ దొరకలేదు, అప్పుడు ఏం చేస్తారు? నువ్వేదో కొంచెం తేడాగా కనపడుతున్నావే. బేసిక్ సెన్స్ ఉండదు మనుషుల దగ్గర. ఏం చేయలేదు కదా. అలాంటి వాళ్ళ కోసమే ఈ బిజినెస్ నా. అలాంటి వాళ్ళు ఒక్కటి గుర్తి బాధపడకూడదు. బాధపడకుండా చాలా మంది బాత్రూమ్ వస్తుందని అట్లా వెళ్ళిపోతారు, కూర్చొని కడుక్కోరు. అంటేనేమో అందరికీ కోపం వస్తుంది, అందరూ హర్ట్ అయిపోతారు. వాళ్ళ వల్ల ఎంతో సమస్యలు పక్క నుండి వాళ్ళకి సమస్య. అలాంటి వాళ్ళ కోసమే మా ఈ బిజినెస్, వాటర్ బిజినెస్. ఈ బిజినెస్ వల్ల ఎంతో మందికి లాభం. నీలాంటి వాళ్ళకు, నాలాంటి వాళ్ళకు, వాళ్ళంటి వాళ్ళకు ఎంతో మందికి లాభం. ఎందుకంటే ఈ ప్రాబ్లమ్స్ అన్ని మేము ఫేస్ చేసి వచ్చి ఒక నిర్ణయానికి వచ్చినాం బ్రో. వాళ్ళు అర్జెంట్ గా కూర్చొని ఉంటారు కదా, వాళ్ళకి నీళ్లు లేవు, ఇంకా నీళ్లు దొరకలేవు. మీరే బిజినెస్ ఇది, లక్ష రూపాయలు నెలకు ఏ దాంట్లో రాదు. మహా అయితే మన ఖర్చు ఏముంటది, ఒక వాటర్ ట్యాంక్ ఉంటే చాలు. అది ఫిల్టర్ వాటర్, మళ్ళీ మామూలు వాటర్ లేవు. మేము క్వాలిటీ వాటర్ ఇస్తాం, క్వాలిటీ వాటర్ ఇస్తాం. మా బిజినెస్ ఇప్పుడు డెమో చూసాం. ఈ విధంగా నాకు అర్జెంట్ వస్తుంది. సో చూడు బ్రో, ఇక్కడ మీరు బాగా చూడండి. నువ్వు చూడు, ఇక్కడ నుంచి వస్తున్నా కదా, నాకు అర్జెంట్ గా బాత్రూమ్ వస్తుంది, ఎక్కడ లేదు, నీళ్ళు లేవు, ఇట్లా కూర్చుంటా. నీ ఊళ్ళో తెలివితేటలు ఇక్కడ వాడకు. వాటర్ లేదు, మాకు ఆటోమేటిక్ తెలిసిపోతుంది బ్రో. మీరు వాటర్ కోసం వెతుకులాడుతున్నారా? అయితే కేవలం మా ప్యూరిటీ ఈ విధంగా అయిపోతుంది అంతే బ్రో. ఇటువంటి వాళ్ళ వల్లే కదా మన కల్చర్ పాడవుతుంది.
నువ్వు వర్క్ చేసేది ఏం లేదు, మీరే అంతే బ్రో. ఆకులు పరిశుభ్రం కాదు, వాటర్ పరిశుభ్రం. బ్రో నువ్వు ఆకులతో తుడుచుకుంటావు, మధ్య మధ్యలో గుల్లలు వస్తాయి, ఏం చేస్తావు బ్రో? అదే ప్యూరిఫైడ్ వాటర్ ఇది, ప్యూరిఫైడ్ వాటర్. ఓకే బ్రో, బాగా ఫిల్టర్ చేస్తాం, 3 సార్లు 4 సార్లు ఫిల్టర్ చేసిన తర్వాత మీకు అందిస్తాం. మీరు కలిస్తే మాకు బాగా లాభం అవుతుంది. చూడండి కలుస్తారు కదా, ఒక sign చేయండి సార్, ఒక జస్ట్ మీరు సైన్ sign అంతే. బ్రో. రండి రండి. సరే తరలే. నిజం చెప్తాను ఈ బ్రో. business ఎంతో లాభం నా మీకు. ఇట్లా రా బ్రో, ఇట్లా మీరేమనుకుంటారో కానీ మంచి లాభదాయకమైన బిజినెస్ ఇది. అవును బ్రో. దీంట్లో కూడా ఇంత ఆదాయం రాదు మీకు. మీకేం లాభం వస్తుంది? మాకు సమాజ సేవ, సమాజ సేవ. సమాజంలో చాలా మంది పగ్గిలిపోయింది అసలు, మామూలుగా లేదు. అట్లా చాలా కూర్చొని మంది ఉంటారు కదా, పడుకోవడం. ఆ బాధ మేము పడినాం కాబట్టి ఎదుటి వారు పడకూడదని మేము అనుకుంటున్నాం. చేస్తారు కదా మీరు. మీకు ఇంట్రెస్ట్ ఉందా? ఒకే సైన్ అవసరం లేదు, ఒక సైన్ చేస్తే మీకు బిజినెస్. బ్రో మీరు ఖర్చు లేదు. జాయిన్ కాకుండా ముందే ఉండండి, మీకు- ఒక్క నిమిషం మా సార్కి ఫోన్ చేసి ఒక అబ్బాయి దొరికిందని చెప్పారు. బ్రో, ఏం లేదు, కాదు బ్రో. ఖచ్చితంగా చేస్తాం మీకు. చేయగలరు. మీకేమన్నా కాదా? చిటికలే. మీకు మంచి జాబ్ బ్రో. ఏం లేదు. మీకు అంత సమ్ ఉంటే లేదు, లేదు, మా సార్ తెలుసుకొని గుర్తుపెట్టుకోండి. సార్తో ఫోన్ చేసి. సార్, ఒక్క నిమిషం, ఒక్క నిమిషం ఒక్క బ్రో. నిమిషం, సార్, ఒక్క సార్, నిమిషం. ఫోన్ కట్టేనా ముందు నువ్వు ఫోన్ లేదు, కట్టేనా? ఒక్క నిమిషం ఉండు. సార్, సార్. గమ్మున ఏం లేదు బ్రో. రోడ్డు మీద పిలిచి గుద్దగాడు కంటుంటే ఏందన్నా బ్రో, మీకు అడ్వాన్స్ ఇస్తాం బ్రో. 50,000 అడ్రస్ ఉంటుందా? సార్ ఫోన్ చేసి ఒక్క నిమిషం బ్రో. ఇది మాట్లాడు సార్. మీరు చెప్పిన కదా ఇద్దరు కావాలని, ఒక అబ్బాయి అయితే దొరికింది సార్. సార్, నా రోజు ఒకసారి మాట్లాడండి. మాట్లాడుతున్నా, మా సార్తో మాట్లాడండి. మీకు అడ్వాన్స్ ఎక్కువ ఇప్పిస్తాం. అడ్వాన్స్ ఒక్క నిమిషం మాట్లాడు బ్రో. పండుందన్నా నన్ను ఫోన్ చేయండి. మాట్లాడు, ఒక్క నిమిషం మాట్లాడు బ్రో. సార్ మాట్లాడండి సార్. అడ్వాన్స్ ఎక్కువ అవుతుంది. స్పీకర్ పెట్టు. ఓకే, ఓకే, మా సార్ ఇప్పుడు మీకు అడ్వాన్స్ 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 ఇస్తారు, గురించి మాట్లాడు. మాట్లాడతారు, అడగండి. హలో హలో సార్, మీరు సార్ మీరు ఏం సార్ కడుక్కోవడానికి డౌట్ ఉంటాయా సార్? టీచర్ అంది. అంతన్నా తెలివైన ఉందా సార్? సార్, కడుక్కోవడానికి దీనికి సార్ ఏం లేదు సార్. అగ్రిమెంట్ పేపర్ ఈ అబ్బాయి అగ్రిమెంట్ పేపర్ మీద మనకు సైన్ సైన్ చేసేది పెట్టేస్తారు. ఉండేది. ఓకే సార్, ఇతనికి అడ్వాన్స్ ఏమన్నా ఇవ్వమంటారా సార్? ఓకే ఓకే సార్. రాను. ఓకే, థ్యాంక్ యూ సార్. సరే బ్రదర్, ఓకే బ్రో. సార్ చెప్పారు కదా 5,000 కాదు, మేము 10,000 ఇచ్చేస్తాం ఎక్స్ట్రా. చేయలేదు 10,000 ఇస్తాం. ఏ బిజినెస్ లో 1,00,000 రూపాయలు రాదు. అలాంటి బిజినెస్ ఈ టైంలో 1,00,000 బ్రో, రూపాయలు నీకు రాదు. ఇంత చెప్తా అంటే ఏంటి బ్రో? నవ్వుతారు బ్రో. మీరు బ్రో, చేసుకోండి, మీకు నేను చేసి కూడా పెన్ చూపించాము. ఏది? ఒక చేసి ఫామ్, sign ఫామ్ పెట్టు. చేసి. ఫామ్ ఎక్కడ ఉంది? ఆ సైడ్ ఏముంది, ఫామ్ అక్కడే ఉంది. నేను మళ్ళీ తీసుకొస్తాను. సో ఓకే బ్రో, మీకు జస్ట్ 1,00,000 రూపాయలు అయినా చేయొచ్చు, మీరు ఏం ఏమనుకోవద్దు. కాదు బ్రో. ఇలాంటి కావాలంటే ఇంకో డెమో అయినా ఇప్పిస్తాం మీకు. ఇంకోటి. ఇంకో డెమో సో ఇప్పుడు మా సార్ చేసాడు, మళ్ళీ నేను ఆయన చేయమంటా? చేస్తాడు. డెమో చూపిస్తాం. సో బ్రో, ఓకే బ్రో, ఇప్పుడు నాకు అర్జెంట్ బాత్రూమ్ వస్తుంది, అర్జెంట్ బాత్రూమ్ వస్తుంది, వాటర్ కూడా లేదు, ఎట్లా అబ్బా, ఏం చేయాలి? మీకు అర్జెంట్ గా బాత్రూమ్ వస్తుంది. అవును బ్రో, మీకు ఎలా తెలుసు బ్రో? నీళ్ళు లేవని బాధపడుతున్నారా? అవును బ్రో. అయితే ఈ వాటర్ తీసుకోండి, బో థ్యాంక్ యూ బ్రో. కానీ డబ్బులు పడుతుంది. ఎంతైనా సరే pay 1,000, చేస్తా. ఓకే బ్రో, 1,000, ఓకే? ఓకే ఓకే. ఈ విధంగా నువ్వు చిన్న పిల్లవాడు కాబట్టి చెప్తున్నాను. సో ఇట్లా లాభంగా చూడు 1,000 సో రూపాయలు. ఇంకొక ఈ బాటిల్ ఎంత? ఓన్లీ 2 రూపీస్ కి 1,000. అంటే ఎంత లాభం? 9,900. పాత్ర మీరు మనకు పోతాం. ఇది ఒక యాప్ బ్రో. ఆన్లైన్ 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 బ్రో. ఆన్లైన్ యాప్ గుర్తుంది, కావాలంటే బ్రో, ఆన్లైన్ యాప్. ఆన్లైన్ లోనేనా? ఆన్లైన్ గుర్తుంది మనకు. నీకు ఎన్నిసార్లు చెప్పాలరా చదువుకోనే. సో మనం మేము క్రియేట్ చేసేసాం మాకు. మన ఆర్డర్ ని చేసిన వెంటనే మనం అక్కడ వెళ్ళి ఉండాలంటే ఇదిగోండి, ఆన్లైన్ లో ఈ యాప్ ఉంటుంది. ఈ యాప్ ద్వారా మేము సప్లై చేస్తాం. సప్లై చేస్తాం. ఆన్లైన్ ఉంటుంది. ఇప్పుడు మీరు న్యాప్టాల్ తెలుసా మీకు? నీళ్ళు కూడా సో ఇప్పుడు ఏంటి బ్రో, అంటే ఆకులకు ఉంటుంది దాన్ని చూడు బ్రో, తీసుకొని మీరు వేసాము. అమెజాన్ ఫ్లిప్కార్ట్ అయినా? అమెజాన్, ఫ్లిప్కార్ట్, స్నాప్డీల్ ఇలా ఆర్డర్ చేసిన వెంటనే 5 days 6 days టైం పడుతుంది. మన యాప్ అట్లా కాదు, అర్ధ గంట, గంటలో ఆర్డర్ చేసిన వాడు కూర్చునే టైం కల్లా మనం వాటర్ అక్కడ పెట్టి ఉద్ధరించరా కానీ గుద్ద పలిసి కొట్టుకుంటున్నావురా. ఉంటాం. అంత స్పీడ్ పని ఎవరు చేయాలి కూడా బ్రో. బాధపడదు దీంతో. చేసుకుని చేసుకోవచ్చు మీరు కూడా. 1,00,000 రూపాయలు ఎందుకు పోగొట్టుకుంటారు? ఎందుకు బ్రో? ఏమంటే మీరు మాకు తెలిసిన వాళ్ళు కాబట్టి అనుకుని మేము నేను చూస్తా అంటే నీ డ్రెస్సింగ్ స్టైల్, నీ
మీతో నిరుద్యోగ కష్టాలు మాకు తెలుసు, అందుకని మీకోసమే చూస్తున్నాం. మిమ్మల్ని ఎప్పుడు నేను చూడలేదు, మమ్మల్ని చూసినట్టు. అదే బ్రో మేము కంపెనీ నుంచి వచ్చేసాం ఇక్కడికి డైరెక్ట్. మీరు అప్పుడు నేను చూసిన ఒకసారి, అందుకని మీరు ఇక్కడే ఉంటారు కదా బ్రో. చూడండి మళ్ళీ ఏమంటారు చెప్పండి బ్రో. పార్ట్నర్స్ ఓకే బ్రో, కంగ్రాచులేషన్, వెల్కమ్ టు సాంగ్ పాడుకుందాం ఇంకా. పార్ట్నర్స్ మళ్ళీ చూద్దా? పార్ట్నర్స్ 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 పార్ట్నర్స్. ఓకే బ్రో, పార్ట్నర్స్ అయిపోయినాం. ఓకే ఓకే బ్రో, మనం ఇన్వెస్టిగేషన్ తప్పకుండా చేద్దాం. సిగ్నేచర్ మాకు మాకు పేపర్ లేదు కాబట్టి చేతిలో చేసుకుంటే మేము స్కాన్ చేసుకుంటాం బ్రో. బ్రో నీ పేరు ఏం పేరు బ్రో? చందు. ఓకే బ్రో, చందు కదా. చందు. ఏజ్ 21. ఓకే, సో సరిపోతారా సార్ మనకి మంచిగా ఏజ్? అది ఏజ్ మంచి ఏజ్. ఓకే వెళ్ళిపోండి మీరు. సరే బ్రో, మీరు ఎప్పుడు జాయిన్ అవుతారు? ఇది చెప్తే తప్పుడే. ఓకే నీ నెంబర్ ఇవ్వండి బ్రో, నేను కాల్ చేస్తాను. నెంబర్ చెప్పండి. 77 77 300 300 84 84 020. 020. ఓకే. సో మీకు ఇంకా డౌట్ ఉంటే ఒకసారి ఆన్లైన్లో యాప్ ఎక్కించుకొని చూడండి బ్రో. విత్ ఇన్ మీరు ఆర్డర్ చేసిన 10 minutes మీ దగ్గర యాప్ పేరు గుర్తుకు లేదేమో, నీడ్ ఫర్ వాటర్. ఓకే, ఆ యాప్ లింక్ కూడా మేము నీకు మా సెండ్ యూట్యూబ్ లో చేస్తాం. వీడియోస్ ఉన్నాయి, యూట్యూబ్ లో ఉన్నాయి, మామూలుగా ఇన్స్టాగ్రామ్ ఉంది, ఫేస్బుక్ ఉంది, అన్నిట్లో మా వీడియోస్ ఉంటాయి. కాదంటే అయ్యని చూసుకోండి. ఓకే బ్రో, డెమో చూసి మీరు ఖచ్చితంగా రావాలని కోరుకుంటున్నాను. ఓకే. అడ్వాన్స్ ఏమైనా ఇచ్చేస్తారా? అడ్వాన్సా? వచ్చినాక ఇచ్చేస్తాం. వచ్చినాక రేపు వచ్చి ఆఫీస్లో వచ్చి తీసుకో బ్రో. ఫైన్. ర్యాంక్ అని చెప్దాం ఇప్పుడు